మై ఛానల్ న్యాచురల్లీ. ఈరోజు వీడియో చాలా స్పెషల్ అండి. యాక్చువల్గా నా బర్త్డే రోజు మా ఆయన నాకు ఇష్టమైన చికెన్ బిర్యానీ ప్రిపేర్ చేశాడు. అది కూడా వాహ్రేవా సంజయ్ గారి స్టైల్లో ప్రిపేర్ చేశాడు అనమాట. అది ఈరోజు అప్లోడ్ చేస్తున్నాను నేను. ఇంకెందుకులే చూసేద్దామా. ఫస్ట్ ఫ్రెష్ చికెన్ తీసుకోవాలండి. తీసుకొని దాన్ని సాల్ట్ వాటర్లో నానబెట్టాలి. ఒక 2 hours నానబెట్టాలి. అలా నానబెట్టినట్లయితే మనకి చికెన్ పీసెస్ అనేవి చాలా సాఫ్ట్ అయిపోతాయి. తర్వాత మనం వాటిని ఫ్రై చేసుకోవచ్చు, కర్రీ చేసుకోవచ్చు, ఏమైనా చేసుకోవచ్చు. అలా నానబెట్టిన చికెన్ పీసెస్కి మనం కొంచెం సాల్ట్ యాడ్ చేయాలి. తర్వాత కొంచెం కారం యాడ్ చేసుకోవాలి. తర్వాత కొంచెం అల్లం వెల్లుల్లి పేస్ట్ యాడ్ చేసుకోవాలి. అవన్నీ యాడ్ చేసుకొని మంచిగా మిక్స్ చేసుకోవాలన్నమాట. మొత్తం పీసెస్కి పట్టేలాగా మంచిగా కలుపుకోవాలి. అది మొత్తం కారం ఉప్పు అంతా అల్లం వెల్లిపాయ పేస్ట్ అంతా మన పీసెస్ పట్టేలాగా కలుపుకోవాలి. అలా కలుపుకున్న తర్వాత వాటికి కొంచెం పచ్చిమిర్చి యాడ్ చేయాలి. పచ్చిమిర్చితో పాటు కొంచెం పుదీనా, కొత్తిమీర యాడ్ చేయాలి. పుదీనా ఎక్కువ వేయండి, ఎందుకంటే పుదీనా వల్ల మంచి టేస్ట్ వస్తుంది అండ్ మంచి స్మెల్ కూడా వస్తుంది. తర్వాత కొంచెం బిర్యానీ మసాలా యాడ్ చేయాలండి. బిర్యానీ మసాలా యాడ్ చేసిన తర్వాత కొంచెం జీలకర్ర పిండి అండ్ కొంచెం ధనియాల పిండి యాడ్ చేయాలి. జీలకర్ర పిండి కొంచెం తక్కువ తీసుకోవాలి, ధనియాల పిండి కొంచెం ఎక్కువ తీసుకోండి. తర్వాత మనం ఇంట్లో ప్రిపేర్ చేసుకున్న గరం మసాలా ఉంటుంది కదా అండి, అది యాడ్ చేయాలి. అది యాడ్ చేసి మంచిగా మిక్స్ చేసుకోవాలి. అన్నిటికీ ముక్కలన్నిటికీ పట్టేలాగా మంచిగా మిక్స్ చేసుకోవాలి. మనం ఫ్రైడ్ ఆనియన్స్ ముందే ప్రిపేర్ చేసుకొని పెట్టుకోవాలండి. యాక్చువల్గా ఫ్రైడ్ ఆనియన్స్ ఎంత వేస్తే అంత టేస్ట్ ఉంటుందండి. ఒకవేళ మనం 2 kgs చికెన్ అనుకున్నాం అనుకోండి, అట్లీస్ట్ ఒక 1/2 kg ఫ్రైడ్ ఆనియన్స్ చేసుకోవాలండి. వాటిని మనం ఫ్రై చేస్తే చాలా తక్కువ అవుతాయి. మేబీ ఒక 50 grams అవుతుందేమో. వాటిని మంచిగా ఇట్లా గోల్డెన్ బ్రౌన్ కలర్ అయ్యేలాగా ఫ్రై చేసుకోవాలండి. తర్వాత మనం ప్రిపేర్ చేసుకున్న ఫ్రైడ్ ఆనియన్స్ ఉంటాయి కదండి, వాటిని ఈ ముక్కల పైన చల్లుకోవాలి. తర్వాత ఆయిల్ పోయాలి కొంచెం. ఏ ఆయిల్ అంటే మనం ఆనియన్స్ ఫ్రై చేస్తాం కదా, ఆ ఆయిలే పోయాలండి. అలా ఆయిల్ ఎందుకంటే ఆయిల్ పోసినట్లయితే మనకి కింద ముక్క అనేది మాడదండి. చికెన్ పీసెస్ అనేవి కింద మాడకుండా ఉంటాయి అనమాట. అవి మొత్తం ఆయిల్ పోసుకున్న తర్వాత మనం మంచిగా మళ్ళీ మిక్స్ చేసుకోవాలి. తర్వాత ఒక 1 cup కర్డ్ యాడ్ చేసుకొని మంచిగా మిక్స్ చేసుకోవాలండి. కర్డ్ ఎందుకంటే మనకి కొంచెం లిక్విడ్ ఉండాలండి, లేకపోతే మనకి పీస్ అనేది ఏమంటే డ్రైగా ఉంటుందన్నమాట. సో కర్డ్ యాడ్ చేయాలి. తర్వాత మనం బిర్యానీకి కావాల్సిన మసాలాలన్నీ తీసుకోవాలంటే బిర్యానీ ఆకు, మిరియాలు, దాల్చిన చెక్క, జాజికాయ, జాపత్రి, లవంగాలు ఇవన్నీ ఉంటాయి కదా, అవన్నీ తీసుకోవాలి. తర్వాత మనం మిక్స్ చేసుకున్న చికెన్ ఉంది కదండి, దానికి ఈ మసాలాలన్నీ యాడ్ చేసుకోవాలి. ఇవన్నీ యాడ్ చేసుకుని ఒక 1 hour పక్కన పెట్టేసేయండి. తినేటప్పుడు మాత్రం మనకు జాపత్రి వచ్చిందనుకోండి, అది మాత్రం తీసి తినేయాలన్నమాట. ఎందుకంటే అది తిన్నట్లయితే మనకి మోషన్స్ అయ్యే ఛాన్స్ ఉంటుందన్నమాట. తర్వాత మనం బాస్మతి రైస్ తీసుకొని క్లీన్ చేసుకొని నానబెట్టుకొని పక్కన పెట్టేసుకోవాలి. మనం కొంచెం పెద్దగా ఉన్న గిన్నె తీసుకోవాలండి. పెద్దగా ఉన్న గిన్నె తీసుకున్నట్లయితే అన్నం మంచిగా ఉడుకుతుందన్నమాట. ఒక కప్పుకి మనం 2 cups ఆఫ్ వాటర్ యాడ్ చేయాలండి. తర్వాత వాటర్లో సాల్ట్ కొంచెం యాడ్ చేయాలి. తర్వాత వాటర్కి సాజీరా యాడ్ చేయాలండి. తర్వాత మనం ఆనియన్స్ ఫ్రై చేసుకున్న ఆయిల్ ఉంటుంది కదా, అది కొంచెం యాడ్ చేయాలి. వాటిని మంచిగా మిక్స్ చేసుకున్న తర్వాత మనం నానబెట్టుకున్న బియ్యం ఉంటుంది కదా, అది యాడ్ చేయాలి. బియ్యంని ఎక్కువ ఉడకనివ్వద్దండి, నార్మల్ ఉడకనివ్వాలి. ఎంత అంటే మనం బియ్యంని పట్టుకొని చూసినట్లయితే అది విరిగిపోవాలన్నమాట, కానీ సాగొద్దు. సాగినట్లయితే అది ఎక్కువ ఉడికినట్టు అనమాట. బియ్యం ఉడికిన తర్వాత మనం పక్కన పెట్టుకున్న చికెన్ ఉంటుంది కదా, అన్ని మిక్స్ చేసుకొని దానిపైన అప్లై చేసుకోవాలి. లేయర్ లాగా అప్లై చేసుకోవాలన్నమాట. బియ్యంతో పాటు కొంచెం లెమన్ అండ్ పుదీనా, కొత్తిమీర, ఇంకేమంటారు ఫ్రైడ్ ఆనియన్స్ కూడా అప్లై చేసుకోవాలి. మళ్ళీ ఒక లేయర్ బియ్యం తీసుకొని దాంట్లో సేమ్ ఫ్రైడ్ ఆనియన్స్, లెమన్, పుదీనా, కొత్తిమీర తీసుకోవాలన్నమాట.
తర్వాత రోజ్ వాటర్ తీసుకోవాలండి. రోజ్ వాటర్ అప్లై చేయడం వల్ల మంచి స్మెల్ వస్తుంది అండ్ టేస్ట్ కూడా చాలా బాగుంటుంది. తర్వాత కొంచెం ఫుడ్ కలర్ ఉంటుంది కదా, అది తీసుకోవాలి. తర్వాత కొంచెం గీ వేసుకోవాలండి. గీ కొంచెం తక్కువ వేసుకోవాలండి, ఎందుకంటే మనం ఆల్రెడీ వాటర్లో ఆయిల్ వేసాం కదా, జస్ట్ ఫ్లేవర్ కోసం గీ యాడ్ చేయాలి. తర్వాత గాలిపోకుండా చుట్టూ మేము క్లాత్ చుట్టామన్నమాట. కావాలంటే పిండి కూడా యూజ్ చేయొచ్చండి. మేము క్లాత్ చుట్టి దాని చుట్టూ క్లిప్స్ పెట్టాము గాలిపోకుండా. తర్వాత దానిపైన వెయిట్ పెట్టాము, రోల్ పెట్టాము అనమాట. ఒక 20 minutes బాయిల్ చేయాలి. అంటే 15 minutes మీడియం ఫ్లేమ్లో ఉండాలి, 5 minutes లో ఫ్లేమ్లో ఉండాలి. అంతే అండి. ఒక 20 minutes తర్వాత మన నోరు నుంచి చికెన్ బిర్యానీ రెడీ. అండ్ బిర్యానీ చాలా బాగా వచ్చింది, టేస్ట్ కూడా చాలా అంటే చాలా బాగుందండి. నార్మల్గా నేను రెస్టారెంట్లో బిర్యానీ ఆర్డర్ చేసినట్లయితే జస్ట్ రైస్ తిని పీసెస్ వదిలేస్తాను. నాకు పీసెస్ అనుకో నచ్చవు బయట, కానీ ఇక్కడ మాత్రం పీసెస్ చాలా బాగున్నాయి, చాలా సాఫ్ట్గా ఉన్నాయి, తిన్నాక తినాలనిపించేంత బాగున్నాయి అన్నమాట. థ్యాంక్స్ టు మా ఆయన అండ్ వారేవా చెఫ్. ఓకే అండి, మీరు కూడా ఈ బిర్యానీని ట్రై చేయండి. ఐ హోప్ మీకు ఈ వీడియో నచ్చింది అనుకుంటున్నాను. మీకు వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్. పక్కన బెల్ ఐకాన్ని క్లిక్